안녕하세요. 강인의 다육입니다. 지금 현재 시간이 아침 8시 10분 전입니다. 7시 50분이죠. 이렇게 햇살이 쫙 비춥니다. 이렇게 밥 먹고요. 커피 한 잔 타서 이렇게 올라와 봤습니다. 내가 참 행복하죠. 이렇게 벌써 이렇게 햇살이 이렇게 들고 있네요. 멀리서 보면 좌측편으로 햇살이 들고 있고요. 지금 이쪽으로는 아직 해가 들지 않고 있습니다. 이렇게 좌측 햇볕 있는 곳부터 한번 보여드릴게요. 오늘 잠시만요. 한 모금 하고요. 오늘 그 강풍이 분다는 예보가 있어서요. 뭐 새벽에 분다는 얘기는 없었는데 오늘 일기예보를 보니까 9시부터요. 숫자 5로 시작해서 오후 3시, 4시 15까지 가더라고요. 거의 태풍급입니다. 그래서 겁이 나서 어제 요 위에 난간에 있는 아이들을 오늘부터 바람이 분다는 얘기 들었지만 어제 오후에 철수를 다 했습니다. 밑으로 놓고요. 밑으로 놓고 어제 제가 뭘 했냐면은 그 바람 대비 아이들도 이렇게 했지만 저면 간수를 많이 했습니다. 뭐 축축합니다. 바람이 부는 데다가 오늘 날씨가 19도입니다. 지금 아침 기온이 9도로 시작하고요. 낮 기온이 19도네요. 그러니까 날씨가 좋으면서 바람이 많이 부니까 그 물 마르면 걱정이 없겠죠. 그래서 물을 듬뿍 줬습니다. 뭐 물을 어제 얘들은 저면 간수했고요. 지금 이쪽에도 지금 저면 간수를 하고 있습니다. 한 나이도 있고요. 대기해가 있는 나이도 있고, 여기는 제가 어제 오후 한 5시쯤에 물에 담궈 놓고 방금 건졌습니다. 하루 밤을 꼬박 샜죠. 축축합니다. 터분에. 빨리 터분도 잘 마른 데다가 오늘 강풍이 분다고 해서요. 강풍 대비 치우는 게 아니라 강풍 대비 물을 많이 먹이고 있습니다. 이때 물을 먹이지 언제 먹이겠어요? 어제 여기 이것도 저면 간수 했거든요. 지금 축축합니다. 또 오랫동안 위에서 상면으로 준 게 아니라 저면 간수를 했습니다. 이렇게 축축하죠. 이렇게 보시면 이렇게 지금 이른 아침에 이렇게 아이들 보니까 더 예쁘네요. 제가 한 9시 한 10시 가까이 이렇게 올라오면 영상을 찍으면 눈이 부셔서요. 잘 보이질 않습니다. 그래서 오늘은 그 바람도 나중에 조금 있으면 한 9시 넘으면 바람도 세질 것 같고요. 그래서 미리 이렇게 올라와서 찍어 봅니다. 아침 공기가 참 신선하네요. 너무 좋습니다. 이 아이들만 안쪽으로 다 밀어 놓고요. 뭐 아이스도 이쪽으로 밀어 놓고 이쪽에 이제 다 난간에 있는 아이들 이쪽으로 다 넣을 거거든요. 그래서 이렇게 있습니다. 햇볕 보고 이렇게 예쁜 아이들 위주로 이렇게 한 번씩 보여드릴게요. 얘는 물을 주려다가 그때 그 분갈이를 하고 듬뿍 줬었거든요. 해리왓은. 지금은 제가 꼬챙이로 물을 살짝 줘도 괜찮은데요. 조금 참고 있습니다. 물은 항상 있으니까요. 좀 참고 있습니다. 런쥔이는 또 줬습니다. 얘는 상면으로 살짝 줬습니다. 지금 물이 고여 있네요. 이렇게 뭐 물 마름이 걱정이 없으면 내가 이틀 전에 뭐 줬는데 뭐 일주일 전에 줬는데 이런 거 상관없이 이렇게 찔러 보고요. 이렇게 저는 이렇게 찔러 보고 여러 잠깐 있다가 물이 마르면은 그냥 줍니다. 물이 말랐는데 흙이 말랐는데 안 줄 이유는 없죠. 얼굴이 탱탱하고 쪼그러지지 않아도 뿌리가 다 먹습니다. 뿌리가 성장을 많이 합니다. 요즘 같은 계절에는. 그래서 물을 주는 겁니다. 꼭 그 물이 고파서 준다기보다가 뿌리를 조금 키워 보려고 이렇게 물을 주는 편입니다. 이렇게 노지는 그렇습니다. 또 실내는 또 다를 수 있거든요. 다 맞는 게 아닙니다. 제가 그렇게 한다고 말씀을 드리는 겁니다. 이렇게 있고요. 오랜만에요. 천천히 찍을 수 있네요. 햇빛에 눈이 부시지 않아서 참 좋네요. 어제 얘도 화분을 바꾸려 하다가 저면 간수를 흙을 조금 덜어내고요. 복토를 해주면서 저면 간수를 했습니다. 지금 석연화 입꼬지 지금 요 정도 목대에 요 정도 사이즈는 지금 요 화분이 가장 맞는 것 같습니다. 깨졌지만은
뿌리가 더 많으면은 요 지금 목이 짧기 때문에 밑으로 갈수록 이 화분이 적합하지 않거든요. 아직까지는 이꼬지 아이들이기 때문에 이렇게 잠깐 두어도 괜찮을 것 같습니다. 뭐 다음 달에 분갈이를 해도 되고요. 마땅한 분이 있으면 그렇게 하면 됩니다. 문가드니스 철하고요. 정월이 분갈이를 하고 이렇게 자구들이 조금 더 자랐습니다. 자구들이 많이 자랐습니다. 이렇게 솔방울 같죠? 정월 황홀한 연꽃입니다. 새소리가 너무 좋죠? 도심에서 이렇게 새소리를 들을 수 있는 것도 참 행복입니다. 이렇게 브레이브 안쪽에도 있습니다. 이 안쪽에 칸을 너무 좁게 해서 조금 여기 진짜 저면 간섭 이래 하고요. 이게 얼굴이 이제는 묵어서 더 커질지는 잘 모르겠지만 이렇게 예쁘게 물도 들고요. 이렇게 토분이니까 밤새도록 했습니다. 그리고 여기 아이들은 난간에 있는 아이들이 이제 내렸습니다. 이제 9시부터 숫자 5로 시작했어요. 바람이 지금은 뭐 1, 2 지금 거의 바람이 한 점도 없습니다. 그야말로 폭풍전야네요. 폭풍전야인데 지금 한 9시부터 5 해서 지금 15까지 가면은 지금 이렇게 보고 불안한 나이가 있는지 뭐 떨어질 나이가 있는지 한번 봐야겠습니다. 아직은 잘 모르겠네요. 이렇게 얘가 펄감이 이렇게 있네. 500원 주고 샀는데요. 요렇게 어린 나이 사서 물 들어가는 과정, 다져지는 과정 보는 게 참 좋습니다. 너무 좋습니다. 그리고 최근에 분갈이한 프리티 같은 경우에 한번 볼까요? 지금 얘도 물이 없으면 지금 물을 주면 되거든요. 딱 오늘 같은 날 물 주면 딱입니다. 이렇게 잠시만 있다가요. 이렇게 꺼내보면 물이 저 밑에 깊숙이 약간 있나 봐요. 이런 아이들은 물을 줘도 됩니다. 이제 상면으로 조금씩 주면 됩니다. 근데 입장이 많이 땡글 하거든요. 그지 뭐 입장이 많이 땡글 해서 이렇게 레티지아는 물을 조금 챙겨주고 있습니다. 위에서 상면으로요. 조금씩 분갈이를 하고 이제 뿌리 쪽이 지금 마르면 안 되기 때문에 얘들이 이제 기둥에 뿌리가 조금 있잖아요. 뿌리 세력이 그렇게 좋은 아이들이 아니기 때문에 뿌리가 마르기 전에 이제 물을 조금씩 챙겨주고 있습니다. 최근에 분갈이한 몰라코는 마커스입니다. 저는 오래된 먼노 빅토리. 이렇게 얘는 지금 뿌리가 좀 났는지 모르겠네요. 좀 나고 있는지. 얘는 요 뿌리도 없는데 자구를 만들고 있네요. 이렇게 하고 있습니다. 이쪽에 물고픈 아이가 알바뷰티네요. 최근에 분갈이한 얘 이제 저면 간수하면 되겠고, 나머지는 얘들도 지금 축축하죠. 어제 굉장히 여기도 전부 저면 간수 다 했습니다. 상면으로 준 게 아니라 저면 간수를 다 했습니다. 이렇게 보시면 물기 많죠. 이렇게. 그리고 요 위에 있던 아이들 밑으로 피신을 다 했습니다. 이렇게 피신을 했고요. 이거는 희성입니다. 희성이 예뻐지고 있죠. 이렇게 탑돌이 희성. 여기는 까라솔 이렇게 했습니다. 러블리 로즈. 러블리 로즈가 얘도 이쁘지만 얘도 참 예쁘죠. 옥색빛에 지금 바깥 입장이 약간 블루빛 너무 예쁩니다. 이렇게 예쁘게 물 들어가고 있습니다. 얘는 너무 분홍색으로 물이 안 들었으면 좋겠네요. 얘는 약간 반그늘에서 약간 그늘에서 키울까 합니다. 너무 물이 많이 들어도 보기 싫습니다. 물든 나이는 하나만 보면 되거든요. 물이 너무 많이 들면 괜히 나이 들어 보여요. 다 여기가.
그래서 적당히 물든 게 이쁩니다. 저는 적당히 물들면서 통통한 아이가 이쁩니다. 그렇게 다육이를 키우고 싶습니다. 그리고 제가 얘를 이제 분갈이 하면서 느낀 게 제가 6개월 만에 분갈이를 했는데요. 아이들이 물을 줬는데도 조금 멈춥니다 싶으면 분갈이를 한번 해보세요. 분갈이를 하면 반응이 정말 다릅니다. 물 한번 주면 그 흙이 새흙이라서 그런지 분갈이를 조금 멈춤된 아이들 있으면 분갈이를 해보시면 좋을 것 같습니다. 그리고 어제 여기 자구 품고 있는 사비아나 로즈 이런 아이들 다 위에서 상면으로 준 게 아니라 저면으로 줬습니다. 얘랑 조이 얘도 저면으로 물 주었고요. 이렇게 있습니다. 그리고 요 위에 있던 세연 마리아 멕시코 마리아 요 위에 있던 아이들 다 철수를 했습니다. 그리고 여기 또 망 또 날아갈까봐 이렇게 벽돌로 이렇게 했는데요. 모르겠습니다. 이건 날아가진 않겠죠. 날아가진 않을 것 같고요. 날씨가 좋기 때문에 바람을 피할 바람막이를 할 필요는 없고요. 이렇게 해서 바람이 많이 불어서 물을 많이 주고 있습니다. 오늘의 주제는 강풍이 불기 때문에 물을 지금 실컷 주고 있다는 거. 물을 지금 많이 줬습니다. 다 젖었습니다. 거의 다 하보니. 오늘 어제 했는데 거의 물이 벌써 말라가네요. 아무튼 화분도 낮은 데다가 토분이고 이러다 보니까 정말 물마름이 좋네요. 이 아이도 잘 보시면은 이틀 후에 얼굴이 어떻게 변할지 이렇게 보시면 될 것 같습니다. 어제 여기 온슬로우 모듬 시지쿠시 이런 아이들도 지금 축축합니다. 이렇게 햇빛이 이렇게 따사롭게 비추네요. 제 그림자가 없어야 되는데요. 이렇게 따사롭게 비칠 때 아이들이 너무 예쁩니다. 계절 따라 시간 따라 아이들이 너무 예쁘니까 이 다육이에서 헤어나질 못하는 것 같습니다. 이렇게 한 번씩 보여드리고 영상 마치도록 할게요. 이렇게 있습니다. 이렇게 양지는 안 볼까요? 뿌리가 약간 이제 나려고 하고요. 맨날 이렇게 뒤집어 보신다고 하는데 매일매일이 다르니까 보여드리는 겁니다. 괜찮아요. 뿌리 내리기 전까지는. 아우렌시스 이렇게 보시면 여기 잎꽂이들도 이쪽으로 많이 옮겼습니다. 잎꽂이들도 사이사이 보이지 않지만 요런 빛깔의 아이들이 많습니다. 이렇게 목대 잘라진 멘도사 같은 경우 이렇게 꽂았는데 얘는 자랐고 얘는 어제 꽂았습니다. 햇빛 보면서 저면하는 아이들 이렇게 한번 보시고요. 라즈베리 아이스 정말 커졌습니다. 이렇게 잘 자라주고 있고요. 오는 먼노입니다. 먼노 목대 있는 먼노 잘 못 보셨죠? 이거 한번 보여드릴까요? 군생. 요 앞에 두 개는 이렇게 요 앞에 두 개는 제가 떨어진 거 심었고요. 군생입니다. 먼노 군생은 처음 보는 것 같아요. 참 처음 드릴 때 행편도 없었는데 진짜 행편도 없었는데 지금 인간이 다육이가 많이 됐습니다. 이래 보면 참 예. 햇빛이 한번 크리스탈 로즈 한번 볼까요? 끝잎장구를 약간 아직까지 그렇게 진하게 물들지는 않았지만 약간 연한 빛으로 물들고 있네요. 물들 틈을 안 주니까 물을 자주 주니까 물듬이 약간 늦습니다. 저희 집에는 물듬이 약간 늦고요. 오팔리나도 물이 많이 고프네요. 입장을 보면 물이 안 고픈데 흙은 진짜 바싹 말라 있거든요. 얘는 한 타임 낮춰도 되고요. 늦춰도 되고 그렇네요.
네, 영상 진짜 마치도록 할게요. 이렇게 파랑새도 진짜 저면 간수했고요. 파랑새도 저면 간수했습니다. 루디아브네. 얘도 심을 때 뿌리가 좋았거든요. 뿌리가 참 좋아서 심을 때 심고 바로 흠뻑 주었습니다. 그리고 어제 처음 또 저면 간수로 주었네요. 두 번 주네요. 다시 옮겨 심고 두 번째 주고 있습니다. 이렇게 예쁘죠? 파랑새 군생은 아이고 지금 회복하고 있고요. 뿌리도 못 내리고 있고 요 하나만 지금 이렇게 제대로 살고 있습니다. 이렇게 추비립스 아유 끊어야 되는 정말